చాలు. ఏంటి, ఎక్కడి నుంచి ఫోన్? నీ ఇంటి నుండా? కాదు. ఓ, శివ అనుకుంటా. సరే, ఈ ఆవకాయ ముందు రుచి చూడు. చప్పపడిపోయిన నీ నాలుక ఎలక్ట్రిక్ షాక్ ఇచ్చినట్టు అవుతుంది. ఏమైంది? వాటర్ వాటర్ తాగు. ఏం కాలేదు కదా? ఎంత కారం బాబు, కళ్ళు మండి నీళ్ళు వచ్చేసాయి. అబ్బా, సరే నువ్వు కూర్చొని తిను రా. నువ్వు తిను. పాపమే శివ, ఒకసారి మాట్లాడితే నీ సొమ్మేం పోయింది? ఒక మనిషిని అలా టార్చర్ పెట్టకూడదు. నాకిష్టం లేదని నీకు ఇప్పటికే చాలాసార్లు చెప్పాను. అది అబద్ధమని నీకు తెలుసు, నాకు తెలుసు. నీ గ్రామానికి, శాపానికి, ప్రేమకి ముడిపెట్టి శివకి దూరం అయిపోతున్నావే. ఎవరి నమ్మకాలు వాళ్ళవి. నువ్వు సిటీలో పుట్టి పెరిగిన దానివి, కొన్ని నీకు అర్థం కావు. Come on. ఏ శ్రీ, ప్లీజ్ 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 శ్రీ, ఏదో ఒకటి మాట్లాడవే. ఫోన్ మాత్రం కట్ చేయకు ప్లీజ్ ప్లీజ్ ప్లీజ్, నా కోసం. పాపం శివ, ప్లీజ్. హలో హలో హలో, శ్రీదేవి. శ్రీదేవి, నేను శివని మాట్లాడుతున్నాను. శ్రీదేవి, నేను శివని. నేను ఇందాకటి నుంచి ట్రై చేస్తున్నాను, కట్ అవుతోంది. నేనే కట్ చేస్తున్నాను. కట్ చేస్తున్నావా? అది మరి శ్రీదేవి, నేను నీతో... ప్లీజ్ శివగారు, నేను చెప్పేది వినండి. నేను మిమ్మల్ని ప్రేమించడం లేదు. ఇంకెప్పుడు నాకు ఇలా ఫోన్ చేసి డిస్టర్బ్ చేయకండి. శివ, శ్రీ మాట నమ్మకు, అది అబద్ధం చెప్తోంది. శ్రీ, లత, నువ్వు చేసిందేం బాలేదు. అతనేమనుకుంటాడు నా గురించి? అనవసరంగా అతనికి లేనిపోని ఆశలు కల్పిస్తున్నావు. చూడు శ్రీ, నీ మనసులో అతనికి స్థానం ఉంది, కానీ అతనికి దూరంగా వెళ్ళిపోవడానికి ఏమేమో కుంటి సాకులు చెప్తున్నావే. బట్ నేను నిన్ను అంత ఈజీగా వదలను. మిమ్మల్ని ఇద్దరిని కలిపి తీరుతాను. తిను. ఫుడ్ బాగా మెక్కి బుర్రలోకి వెధవ ఆలోచనలు రానివ్వకుండా హ్యాపీగా ఆఫీస్లో గురికే. నిద్రలో శివతో సింగపూర్లో ఓ డూయట్ సాంగ్ వేసుకో. గంగమ్మ అనుమతి ఇవ్వలేదు. గంగమ్మ అనుమతి ఇవ్వలేదు. తమరు అనుకున్న కార్యం తలపెట్టకండి. గంగమ్మ అనుమతి రాలేదు.
ఇక మనం ఏమీ చేయలేము. అవును కృష్ణ, అవును కృష్ణ, వద్దు వద్దు, నువ్వు వెళ్ళడానికి వీల్లేదు. సరే, ఓ పంచేరా, మీ ఊళ్ళో ఉన్న మగాళ్ళంతా రేపటి నుంచి చీర జాకెట్ వేసుకుని మేము ఆడంగోళ్ళం, ధైర్యం లేని వాళ్ళమని చెప్పి తిరగండి. సప్తమాత్రికల గాయత్రి జపించండి. ఓం బ్రహ్మశక్త్యై విద్మహే పీతవర్ణాయ ధీమహి తన్నో గామి ప్రచోదయాత్. శ్వేతవర్ణాయ విద్మహే శూలహస్తాయ ధీమహి తన్నో మహేశ్వరీ ప్రచోదయాత్.